기침이 잦고 목이 자주 칼칼하신가요? 폐를 지키는 음식 탑5 지금 알려드립니다. 5위, 마늘 알리신이 호흡기를 보호하는 강력한 항염 작용을 합니다. 4위, 무기관지 열을 내려주고 소화를 돕습니다. 3위, 은행 혈액순환을 돕고 폐 기능을 개선합니다. 2위, 도라지 사포닌이 기관지 염증을 줄이고 가래 배출을 돕습니다. 그리고 대망의 1위, 폐 점막을 촉촉하게 하고 기침가래 완화에 좋아요. 다음 영상에서는 이 음식들을 더 효과적으로 먹는 방법 알려드릴게요. 구독, 더블 클릭 부탁드립니다.